ครับ คุณธนพล คุณธนพล สวัสดีครับ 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 ครับ สวัสดีครับ ท่านทนายพุทธเจริญครับ เจ้าหน้าที่ผู้รับเสียงรักษาที่เบิ่งทั่วแถวโลกครับ มื้อนี้อากาศทางกรุงเทพฯ ท้องฟ้ามืดครึ้มเป็นบางหม่องบางจุด เมื่อวานฝนตกแถวบางบัวทอง ถือว่าตกหนัก แต่ว่าเว้นพื้นที่ บางบัวทอง ตลาดนอก ตลาดนอกบ้าน กำหนดกฎเกณฑ์ เว้นพื้นที่หม่องตึกถล่มมันบ่ตกครับ ถ้าตกมานี่ โอ้ย ยาก บ่อยากเฮ็ดเวียกอยู่ บ่อยากเฮ็ดครับ เพราะว่าจักน้ำสิไหลเซาะลงไปนำโฮนำหยังที่เขา อาจจะมีผู้มีชีวิตรอดอยู่นั่นนะ ครับ ยากครับ เกินนั้นลูกค้าเบิ่งเนาะ มื้อนี้วันพระครับ มื้อนี้วันพระขึ้น 8 ค่ำเดือน 5 เสาร์ วันพระพร้อม วันพระพร้อมกะทำบุญตักบาตร มาอยู่หม่องนี้เลย ได้ใส่บาตรเนี่ย เพราะว่า 8 โมงยังมีพระเดินบิณฑบาต 8 โมงกว่าๆ ก็ถือว่าผมใส่พระนี่ละ พระวัดไอ้ลาดพร้าวนี่ละ ใกล้ๆ นี่นะครับ เพิ่นบิณฑบาตขี่มอเตอร์ไซค์มาบิณฑบาตเนาะ การเฮ็ด ความดี ความดี การช่วยเหลือ การช่วยเหลือสังคม ก็ถือว่า ก็ถือว่าได้รับพรอันอย่างหนึ่ง แม่นบ่ แม่นบ่อยากได้ก็ต้องได้ คือกันกับการเฮ็ดชั่ว แม่นบ่อยากได้ มันก็ต้องได้ครับ ทั้งดีทั้งชั่ว ฉะนั้นการเฮ็ดคุณงามความดี สิไปช่วยเหลือสังคมหยังก็ได้ เฮ็ดความดีกับตัวเจ้าของ กับคนอื่น ก็ถือว่าได้ ก็ถือว่าได้เป็นบุญ เป็นกุศลเบิดสองฝ่าย แต่ว่ามันมีฝ่ายดีกับฝ่ายชั่ว ก็เลือกปฏิบัติเอาเนาะ มื้อนี้ก็วันพระครับ ขอบคุณหลายๆ ขอบคุณหลายๆ ครับ ท่านทนาย มื้อนี้แสดงความคิดเห็นเป็นอยู่ดีมีแฮง รักษาสุขภาพทุกคนครับ สวัสดีครับ ขอบคุณครับ ครับ เฮ็ดกลางๆ เฮ็ดกลางๆ บ่ได้บ่ครับ ดีกับชั่วเนาะ เออ ขาวกับดำ ครับ พี่น้อง ครับ พี่น้องเลือกเอา อีกเรื่องหนึ่ง อีกเรื่องหนึ่งครับ ยุทธศาสตร์